ইসলামর একটা মেসেজ আহলে বাংলাদেশর খিদমতো, ই দেশো যারা অন্যান্য ধর্মাবলম্বী আপনারা আছইন, আপনারার খিদমতো আমি ভারত থাকি আইছি হিসাবে হিন্দুস্তানর জমিন থাকি একটা মেসেজ দিয়া যাইয়ার যে আল্লাহর রসুলে এই ধরনর ব্যবহার আমরারে অন্য ধর্ম মানুষরে হেফাজত করার ব্যাপারে এইরকম চিন্তাধারা করছইন। আপনারার প্রতিবেশীর মাঝে কোনো হিন্দু মানুষ যদি থাকইন, আপনারার প্রতিবেশী ও জকিগঞ্জ থানার ভিতরে যত বিধর্মী মানুষ অকল আছইন, সারার বেলায় আপনারা যদি উদারতার মনোভাব আর ভালা ব্যবহার দেখাইন, আপনারার খিদমতে খবর কইলে খুশ অইবা। সাহেব কেবলা ফুলতলি রহমতুল্লাহ আলাইহির জায়গাত ও ফুলতলি গ্রামর একজন মানুষ থাকতা, তার নাম অইলো পটল। পটল চন্দ্র কইয়া একজন মানুষ আমার বাড়ির কিনারাত তাইন গিয়া বাড়ি বানাইছইন। ইটা সম্ভবত 1971-র আগে তারা গেছইন। তো সাহেব কিবলা আমার বাড়ি, আমরা বাড়ির টঙ্গীত যাইতাম। টঙ্গীত গেলে ইখানো আরাম করতা। এমন এক যুগ আছিল, সাহেব কিবলা কুনু মেসেজ নাই, কুনু খবরিয়াও নাই। বদরপুরি সাহেবর সাহেবজাদা আল্লামা মাহমুদুর রহমান সাহেব আর ফুলতলি সাহেব কিবলা তাইন তাইন টঙ্গীত গিয়া উঠিলা। তো টঙ্গীত যাওয়ার পরে আমার বড় চাচা বা গয়রো যারা আছইন, এরাও পুকুর আছিল, পুকুর আছিল টঙ্গীর সামনে, পুকুরো গিয়া ফলো লইয়া গিয়া মাছ মারাত লাগতা। সুবহানাল্লাহ। আর কইতা অখান যে, "আল্লাহ, ফুলতলি সাহেব আমরার বাড়িত আইছইন, বড় এগুতা মাছ দেও।" ফলোর ভিতরে বড় বড় মাছ পাইতা, কউক্কা সুবহানাল্লাহ। অউ সময় পটল কইয়া যে হিন্দু মানুষ আমার প্রতিবেশীর মাঝে তান ছেলে তিনজন এখনো জীবিত আছইন, তারা দৌড়াইয়া আইতা আমরার টঙ্গী, আইয়া সাহেব কিবলার খিদমতো আইয়া তারা কদম বুসি ভক্তি করতা। ভক্তি করার পরে সাহেবে অখান কইতে আমি হুনছি আমার কানে যে, "পটল, আইও, তুমার জাগা এখনো আছে, তুমি আইও রে বা, আইও বাংলাদেশ, তুমারে কেউ লাগতো নায়, কষ্ট দিতো নায়।" পটলে হুনিয়াও চকুর পানি ঝরঝরাইয়া পড়তো আমার দেখা। আর কইতো যে, "সাব, খাস করি দোয়া করইন, এখন আমার বাইচ্চাইন্তরে অখানো ছায়া চাকরি ধরাই লাইছি, এখন আর যাওয়া সম্ভব না।" ই ধরনর ফুলতলি সাব কিবলার এত মায়ার ব্যবহার আছিল। সঠিক নবীর উত্তরসূরি অইলে তো অইন্য ধর্মর মানুষে কষ্ট পাইতো নায়। হাদিস শরীফ জানা আছে, "আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি।" প্রকৃত মুসলমান অউ ব্যক্তি যার হাত এবং জবান দ্বারা কোনো অধর্মীয় মানুষে যে কষ্ট পায় না। আল্লাহর হাবিবে বদরর কয়েদি অকলরে সম্বোধন করি কইন, "হে বদরর কয়েদি অকল, আমি অনুরোধ করছি নি তুমরারে মুসলমান অওয়ার লাগি, কলমা পড়বার লাগি?" তারা এক বাক্যে উঠিয়া উত্তর দেয়, "ইয়া রাসূলুল্লাহ, আপনে কুনু অনুরোধ করছইন না, আপনার কুনু হিকমত অবলম্বন করছইন না, তাইলে কেনে মুসলমান অও?" তখন তারা উত্তর দেয়, "আপনার মতো উদারতা, আপনার মতো ভালা ব্যবহারআলা মানুষ আর পৃথিবীর মাঝে নাই। যে মানুষে আসামিরে বান্ধিয়া আনিয়া রাখইন, আর রাত্রে আসামির চকুর পানি দেখিয়া, কান্দার আওয়াজ হুনিয়া আতর বান খুলিয়া ছাড়িয়া দেইন, এর মতো উদারতার মানুষ, ভালা মানুষ আর পৃথিবীতে নাই।" হাজিরিনে কেরাম, হাসানে ওদিকে সম্বোধন করিয়াও ফরমাইন, "হাজাউতা মুহাম্মাদান ফাআজাবতু আনহু, হাজাউতা মুহাম্মাদান বাররান হানিফা, রাসূলুল্লাহি সীমাতুহুল ওয়াফাউ।" যে নবীর বিরোধিতা কররা, এনর পরিচয় দিতরা কইন, রাসূলুল্লাহি সীমাতুহুল ওয়াফাউ, এতিম বিধবা অকলরে আশ্রয় দেইন। কউক্কা সুবহানাল্লাহ। আরো আওয়াজ দিয়া কউক্কা সুবহানাল্লাহ।